కన్నీటి ఈ కథను అమ్మా అమ్మా వినరమ్మ నిదానం పాటి శ్రీలక్ష్మి కథను అమ్మా అమ్మా వినరారమ్మ కన్నీటి ఈ కథను అమ్మా అమ్మా వినరమ్మ నిదానం పాటి శ్రీలక్ష్మి కథను ఆ కైలాసంలో గణములు నాట్యము చేయుచు ఉండెనట నందీశ్వరుని నాట్యము చూసి పార్వతి పక్కున నవ్వెనట తన తనయుని ఆకారము నెంచి పార్వతి పకపక నవ్వెనని ఆ శిలాదుడే ఆక్రోశించి ఈ భువిలో నారిగా పుట్టమని మాయ గర్భమే వచ్చునని జన నిందలు ఎన్నో మోయమని శపించెనే పార్వతిని శపించెనే ఆ పార్వతిని అమ్మా అమ్మా వినరారమ్మ కన్నీటి ఈ కథను అమ్మా అమ్మా వినరమ్మ నిదానం పాటి శ్రీలక్ష్మి కథను తల్లడిల్లుతూ ఆ తల్లి దివి నుండి భువికే దిగి వచ్చి ఎన్నో నోములు నోచిన ఎంతో పుణ్యము చేసిన రామయ్య సుగుణమ్మలనెంచి 5వ సంతానముగా అరుదెంచి నిదానం పాటిలోనా శ్రీలక్ష్మిగా పార్వతి జనించే